ఇప్పుడైతే రూమ్కి వచ్చేసినాం. ఆల్మోస్ట్ 12:30 అవుతుంది. సో మేము రెడీ అయిపోయినాం. ఇంకా మేము ఇప్పుడు ఇక్కడ సింగసముద్రం అనే ఒక చెరువు వాటర్ఫాల్ టైప్ ఉంటుంది. 40 కిలోమీటర్స్ అక్కడ ఎక్స్ప్లోర్ చేసేసి లైట్ గా వాటర్లో ఆడుకొని అందుకే డ్రెస్ చేంజ్ చేసేసుకున్నాం. సో వెళ్ళేసి ఇంకా అక్కడ చూద్దాం ఎట్లా అన్నీ పెట్టుకోక ఎక్కువ అన్నీ పెట్టుకోలేదు. చలో గాయ్స్ వెళ్దాం. మేము నైట్ సేమ్ ఇదే రోడ్ నుంచి వచ్చినాం. అక్కడ వేమనాడ కమాన్ కనిపిస్తుంది కదా అక్కడ. ఇప్పుడు మేము ఇక్కడ నుంచి స్ట్రైట్ ఫస్ట్ ఎల్లారెడ్డిపేటకి వెళ్ళాలి. అక్కడ నుంచి కొంచెం లెఫ్ట్లో కొంచెం లోపలికి వెళ్తే వస్తుందట. రోడ్ అయితే బాగానే ఉంది. ఇంకా వెళ్తే వస్తుంది. అరౌండ్ 1 అవర్ అయితే నేను అనుకుంటున్నాను. అయితే మేము సిరిసిల్ల టౌన్లో ఉన్నాము. మేము ఇప్పుడు గాక్స్ కోసం ఇస్తున్నాం. మా ఫ్రెండ్కి ఒక గాక్స్ లేదంటే మా వాడు గాగుల్స్ ఇంట్లో మర్చిపోయాడు. సో జస్ట్ ఒక నార్మల్లీ తీసుకుందాం అనుకుంటున్నాం. అందుకే ఆగిండు. అగో ఈజ్ ద వన్. బ్రాండెడ్ పెట్టుకొని చూసి తీసుకోవాలంటే కష్టం కాదు. సో ఇప్పుడు ఏదో ఒకటి అడ్జస్ట్ కావాలి కాబట్టి ఏదో ఒకటి తీసుకుంటున్నాను మా వాడు. ఇంకా చూడండి గైస్, ఏమంటారు మీరు? కామెంట్ పూలు పోతావా ఇది చూడు. ఏ క్లాస్? అంగన్వాడి. ఇది హాయ్ హాయ్ నాడు మాత్రం వచ్చేస్తా రావా నాడు. వీడియోలో వస్తుంది. చలో బ్రేక్ అయితే అయిపోయింది. ఇంకా డైరెక్ట్ వెళ్ళిపోవాలి. ఆల్మోస్ట్ 1 అవర్ అయిపోయింది. ఇక్కడ టైం వేస్ట్ వెళ్ళిపోదాం. అడిగా టైం వేస్ట్ అయిపోయింది. లోపల ఎన్ని కిలోమీటర్లు? విలేజ్ వస్తుంది. విలేజ్ నుంచి లోపలికి వెళ్ళాలంట. అంకుల్ చెప్తుండు. జస్ట్ 2 కిలోమీటర్లు. రోడ్ అయితే బాగుంది. వచ్చేదారిలో మొత్తం పొలాలే ఉన్నాయి. మంచిగా వ్యూ ఎంజాయ్ చేయొచ్చు. చాలా చల్లగా ఉంది. ఇది హాట్ 2 o'clock టైం అయినా కూడా ఆరాంగా వచ్చినాం. ఫ్రెష్ ఎయిర్.
లొకేషన్ చూపించింది. ఇక్కడ నుంచి ఇంకా 8 కిలోమీటర్స్ ఉంది గూగుల్ మ్యాప్స్. సో ఇంకా 8 కిలోమీటర్స్ వెళ్ళాలి. ఆయన ఫాలో అయ్యి వెళ్తాం. ఇక్కడ ఒక యాక్సిడెంట్ అయింది ఇప్పుడే, మొత్తం బైక్ అండ్ కార్ డ్యామేజ్ అయిపోయినాయి. ఇక్కడ లోకల్ పర్సన్ హెల్ప్ చేసిండు. గూగుల్ మ్యాప్ లో కూడా మా కరెక్ట్ లొకేషన్ కరెక్ట్ చూపించలేదు. సో మీరు గూగుల్ మ్యాప్స్ పెట్టుకొని వస్తే చాలా వేస్ట్ అండి చిన్న సముద్రంకి. లోకల్ గైడ్ లోకల్ పర్సన్ ఎవరైనా అడిగి రావాల్సి వస్తుంది. ఇక్కడ లోకల్ విలేజ్ స్ట్రీట్ల నుంచి చిన్న చిన్న గల్లీలు ఉన్నాయి. ఈ స్ట్రీట్ల నుంచి పోవాలి. ఈయననే హెల్ప్ చేసిండు నాకు. హాయ్ హాయ్. గౌతమ్ మేము రీచ్ అయిపోయినాం వాటర్ ఫాల్ దగ్గరికి. అండ్ వెంకల్ చూసారు కదా, ఇక్కడ జనాలు లోకల్ పీపుల్ ఫిషింగ్ కూడా చేస్తారు. మనం కావాలంటే వాళ్ళతోని ఫ్రెష్ ఫిషెస్ పట్టుకొని కుకింగ్ కూడా చేయించుకొని తినొచ్చు లీజర్గా మంచిగా. ఇప్పుడైతే క్రౌడ్ ఏం లేదు, ఎందుకంటే వాటర్ ఫ్లో మరీ ఎక్కువ ఏం లేవు, నార్మల్గా ఉన్నాయి. కానీ వెళ్ళి ఆరాంగా స్నానం చేయొచ్చు. సో లోపలికి వెళ్ళి లైట్గా బాత్ చేసుకొని ఆరాంగా కొంచెం వాటర్లో ఎంజాయ్ చేసేసి స్టార్ట్ అవుతాం. అండ్ వచ్చే రోడ్డు కూడా మొత్తం చిన్న విలేజ్, మంచి పల్లెటూరు వాతావరణం, మంచి గ్రీనరీ బాగుంది. లోపలికి వెళ్దాం. ఎంట్రీ కూడా టికెట్ ఏం లేదనుకుంటా, పార్కింగ్ ఫ్రీ. మాట్లాడరా, మేము ఇవన్నీ చదువుకోవద్దా? మాటల తర్వాత అదే వాటర్ ఫాల్. ఇప్పుడు అక్కడికి వెళ్తామేమో, కానీ కొంచెం పాకురు ఉంటుంది, చూసి వెళ్ళాలి, జారుతుంది. అక్కడ వెళ్తా, అక్కడ ఎవరు జనాలు, జాగ్రత్తగా వెళ్ళాలి. జాగ్రత్త కూడా కాదు, కష్టంగా వెళ్ళడం వల్ల. ఎవడు వెళ్ళినాడు రా, వాళ్ళు వెళ్ళినా కదా. సో ఇప్పుడు మేము డ్రెస్ చేంజ్ చేసుకొని కిందికి వెళ్తున్నాం. చలో, చిన్న ట్రెక్ అనుకోండి.
దా అది ముఖం అలిగినాడు రా ఆడు అలిగినాడు రారే. ఫైనలీ కిందికి వచ్చేసినాం. చెప్పులతో వచ్చినాం కదా, కొంచెం దేనికి కష్టమైంది. అండ్ వర్షం పడితే అయితే కష్టం ఇట్లా రావడం, ఎండ కొడుతుంది కాబట్టి బురదేం లేదు కాబట్టి వచ్చేసినాం. అదే ఇప్పుడు మేము కిందికి వెళ్తాం, ఇంకా వెళ్ళి బాత్ చేస్తాం. వాటర్ న్యాచురల్ వాటర్ సప్లై వస్తుంది. ఏం అప్పుడు మ్యూజిక్ ఉన్నదా ఏ అది వెనక చూస్తారు కదా, ఇక్కడ లోకల్ విలేజర్స్ ఇప్పుడే ఫిషింగ్ చేసారు, ఒక చేపని పట్టిరు. అరే చిన్నగా వస్తున్నారా? వాటర్ ఫాల్ ఎక్స్ప్లోర్ చేయడం అయిపోయింది.
ఇది మరీ అంత చూసేంత ప్లేస్ ఏం లేదు, జస్ట్ నార్మల్. మనం మరీ ఖాళీ ఉండి బోర్ కొట్టి వెళ్ళాలనుకుంటే తప్ప అంత పడట్లేదు. కానీ దీని పక్కనే ఒక చిన్న వాటర్ ఫ్లో ఉంది, స్మాల్ వాటర్ ఫాల్ అయితే ఉంది, అది పడుతుంటుంది. వెళ్ళే దారి కూడా ఎంజాయ్ చేయొచ్చు అంతే. వీకెండ్ ప్లాన్ చేద్దామంటే నేనైతే ప్రిఫర్ చేయను ఈ ప్లేస్కి. రాకండి, ఏం లేదంతా, మేము వచ్చి వేస్ట్ అయింది మాకు. సో ముందు చెక్ చేసుకున్నాండి, గూగుల్ మ్యాప్స్లో అన్ని ఫొటోస్ వీడియోస్ చూసి రాకండి, అలాగే మోసపోకండి.